สวัสดีค่ะพี่น้อง เจอกับช่องมาดามอีกแล้วค่ะนะ เวลคัมสู่บ้านมาดามเด้อค่ะเด้อพี่น้องนะคะเนาะ บ้านสวนค่ะ บ้านสวนนะคะนะ กะสิมาเว้าเรื่อง มื้อนี้กะสิมีเรื่องมาเสนอนะคะพี่น้อง ให้พี่น้องได้ฟังเนาะค่ะเนาะ เกี่ยวกับวิญญาณนะคะนะ กับพวกวิญญาณนะคะเนาะ ยายมาดามกะมีครั้งหนึ่งเนาะค่ะเนาะ ยายมาดามไปเป็นเจ้าภาพนะคะนะ โรงทานหรือถวายพระอะไรแหละ หรือว่าอะไรนี่แหละ ผ่านมานะคะเนาะ ไป แม่ก็เป็นผู้บวชชีพราหมณ์นะ ลูกสาวก็เป็นเจ้าภาพนะ เลี้ยงภัตตาหารพระเนาะค่ะเนาะ ก็ไปนะคะพี่น้อง ไปนอนนำแม่นะคะเนาะ ว่าสิอาศัยว่าตื่นยามมื้อเช้าจะได้ไปจ่ายตลาดนะคะเนาะ สิได้ บัดนี้ก็ตี 3 นะคะ เจ้าก็ลุกแล้วเด้ มาสวดมนต์แล้วนั่น ยายมาดามก็ว่าขอนอนจักหน่อย พะนะว่า นอนบ่ได้ค่ะพี่น้อง นอนบ่ได้เลย พะนะ ผีกวนนะคะเนาะ มีผียายหนึ่งพะนะ ใส่ผ้าถุงไหมพะนะ สีน้ำเงินพะนะ จำได้นะคะ ใส่เสื้อสีขาวพะนะ ผมเป็นลอนๆ จักหน่อยพะนะ มาปลุก ยายมาดามปลุกเด้อบัดนี้ ลุก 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 พะนะ โอ้ย พะนะว่า บ่ลุกดอก พะนะ ขอนอนจักหน่อย สิไปตลาด พะนะ อันผีนั่นก็บอก บ่ได้ บ่ให้นอน เพิ่นว่า ลุก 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 โอ้ย พะนะว่า บ่ลุกแล้ว เพิ่นว่า ทางนี้นะ บ่ลุกแล้ว พะนะ ลุกเฮ็ดหยัง พะนะ บัดนี้ นอน สู้นอนต่อไปเด้อพี่น้อง ง่วงแหม ก็พระก็สวดมนต์ไปพะนะ เพิ่นอยากให้ข้อยไปสวดมนต์นะ ดึงแขนข้อยจั่งซั้นล่ะพี่น้อง ดึง ดึง บัดนี้ข้อยก็สู้นอน นอน บัดนี้ข้อยก็เลยว่า โอ้ย ข้อยบ่ย้านเจ้าดอก เพิ่นว่า ทางนี้ก็เว้าขึ้นนะ บ่ย้านเจ้าดอก พะนะ ข้อยสินอน เพิ่นว่า ทางนี้ก็เว้ามา อันแม่ใหญ่นั่น อันนั้นลาวก็บ่ยอมคือกัน บัดนี้ลาวก็มานอนนำข้อยพี่น้อง มานอนท่า อัน ผีมาตาสังนั่นแหม ข้อยก็ครึ่งหลับครึ่งตื่น ลาวเฮ็ดนะ เป็นแบบคนตุยแล้วก็มาตาสังนะคะ จั่งใดจั่งซั้นล่ะ มานอนข้างข้อยนะพี่น้อง เอ้ย พี่น้อง บัดนี้ข้อยก็อยู่บ่ได้แล้วบัดนี้ ข้อยก็อยู่บ่ได้แล้วบัดนี้ ข้อยก็ เอ้ย ข้อยก็แหกขี้หูขี้ตา สั่นดึดๆๆๆ อยู่พุ้นน่ะ เพิ่นอยากได้ส่วนบุญพี่น้อง บ่อนที่ลาวอยู่ บ่อนที่ข้อยไปนอนเนี่ย บ่อนเก่าลาวเคยมาปฏิบัติธรรมนะคะ แม่ใหญ่นี่เนาะ เคยมาปฏิบัติธรรมบ่อนนี้ พะนะว่า เป็นหยังคือฮู้ว่าติพี่น้อง ก็ไปนะคะเนาะ ไปถามพะนะ ไปถามเด้ ไปถามอันพระอาจารย์พะนะ ท่านมหานะ มหา พะนะว่า ข้อยนอนบ่ได้เลย พะนะว่า ข้อยสิเป็นอัน มื้อข้อยสิเป็นเจ้าภาพ พะนะ ข้อยนอนบ่ได้เลย พะนะ มหาก็เลยบอกว่า เจ้ามานอนไส พะนะว่า ข้อยก็ไปนอนนำแม่ข้อยแล้ว แม่ข้อยอันนอนอยู่ใต้อันต้นบักม่วง เพิ่นว่า โอ้ย เพิ่นว่า แม่นั่น บักม่วงใด พะนะว่า นี่ล่ะ ใกล้ๆ ลานธรรม พะนะว่า โอ้ย พะนะ ใส่เสื้อสีขาว พะนะ ผ้าถุงไหม พะนะว่า ผมลอน เป็นลอนๆ พะนะ ลาวนึกได้ทันทีเลย พะนะว่า โอ้ พะนะว่า อัน แม่ใหญ่นั่นลาวอัน ตุยไปแต่โดนแล้ว พะนะว่า ลาวไป ตุยไปหลายปีแล้วล่ะ ลาวว่า ลาวตุยไปหลายปีแล้ว พะนะว่า โอ้ ลาวอยากได้ส่วนบุญนำเจ้าตอนนั้นน่ะ พะนะว่า มันแล้วก็ แต่ว่าลาวเป็นคนดีเด้ พะนะ พระอาจารย์ว่า ลาวเป็นคนดี ลาวบ่เฮ็ดหยังดอก พะนะ โอ้ย จักเฮ็ดบ่เฮ็ดแล้วพี่น้อง จักเฮ็ดบ่เฮ็ดแล้ว ข้อยก็นอนบ่ได้เลยนะ ลาวบ่ยอมนะ ลาวบ่ยอม พะนะ ลาวบ่ยอม อัน นะคะพี่น้อง แล้วบัดนี้ผู้อื่นก็เป็นเด้ อันผู้อันที่เขาเจ้าเข้าไปในอันลานปฏิบัติธรรมนะ ไป เขาเจ้าเอาเด็กน้อยมาอัน เขาเจ้าเอาเด็กน้อยมาอันนั้นนะคะเนาะ เอาเด็กน้อยมาอันปฏิบัติธรรมนะ บัดนี้ก็ ให้ไปนอนข้างเทิงนะ ให้ไปนอนข้างเทิงศาลา พะนะว่า เขาก็โดนคือกันพี่น้อง ไปโดนคือกัน โดนคือกันพี่น้อง อันผีน่ะดึง ผีได้ดึงขานะคะเนาะ ผีได้ดึงขานะคะเนาะ ดึงขากวนนั่นน่ะ เออ กวน นอนบ่ได้นะ นอนบ่ได้ อัน เด็กน้อยพากันลุกขึ้นนะคะเนาะ พากันลุกขึ้นมาแล้ว ลงมาพะนะ ลงมาลานธรรมนั่นล่ะ ก็ผีบ่ให้นอนนะคะ มันเป็นสถานที่ปฏิบัติธรรมนะคะ เออ ถึงเวลาก็ต้องตื่น นอนบ่ได้นะคะเนาะ โอ้ บ่เชื่อก็ต้องเชื่อเนาะค่ะเนาะพี่น้อง ยายมาดามนี่เฮ็ดขนมข้าวต้มไปเด้ เฮ็ดขนมข้าวต้มไป ไปทุกปีนะคะ ไปทุกปี มีปีนั้น ยายมาดามนี่มีเงินแหน่นะคะนะ ก็กำลังทรัพย์มีน้อยน่ะ ก็มีพอได้ทำบุญนะคะ นิดหน่อย พอได้ทำบุญนะคะ บ่ได้รวยนะคะเนาะ เออ ก็ไปอาศัยแกมไปนำหมู่เขานะคะพี่น้อง นั่นล่ะ ว่าก็ได้ไปทำนำเพิ่นนะคะ ก็เป็นเจ้าภาพร่วมหรือว่าจั่งใดนี่ล่ะ ยายมาดามก็จำบ่ได้นะคะพี่น้อง ก็ไปเป็นเจ้าภาพ แต่ว่าช่วงนั้นมันทันบูมเนาะ บ่ทันบูม บัดนี้คนไปทำบุญน้อยนะคะนะ เออ มีบ่มีก็ขวนขวายหาเอาเด้พี่น้อง อยากทำนะคะเนาะ จักว่าเป็นหยังก็บ่ฮู้นะคะนะ เออ ไปอยู่จุดตรงนั้นนะคะ มีแต่อยากสิให้นะคะพี่น้อง มีแต่อยากสิไปนะคะเนาะ เออ ก็พระอาจารย์บอกว่าให้ โยม พะนะว่า ทำบุญให้ทานแล้วก็ให้มาถือศีลแหน่ พะนะว่า ให้มาฟังพระเทศน์แหน่ พะนะว่า ให้มาฟังพระเทศน์ไว้ ให้มา ให้มันได้ครบ พะนะว่า เออ ก็บ่ไปเด้พี่น้อง เพิ่นอยากให้มาฟังธรรมแล้วก็ให้มารักษาศีลนะคะนะ เออ เพื่อเอาบุญเฮา พะนะว่า ให้มันได้ครบ พะนะว่า ยายมาดามคิดบ่เป็นนะ ในจุดตรงนั้นคิดบ่เป็นเลยนะคะ ก็ว่าบ่ไปนะคะนะ ได้แต่ขวนขวายอาหารการกินนะคะ เห็นหยังก็อยากไปทำบุญเด้พี่น้อง เห็นเขาเจ้าเอาผลไม้นะคะนะ ส่งลงมาลงช่องจอมนะคะ ผลไม้เป็นชมพู่นะ โอ้ย มันนะ เออ สดๆ นะคะเนาะ โอ้ มีแต่อยากซื้อนะคะเนาะ มีแต่อยากสิขนไปทั้งรถเลยค่ะ อยากเอาไปแจกคนกินนะพี่น้อง ในสมัยนั้นเนาะ โอ้ย จะว่าจิตใจ จะว่าเป็นอิหยัง เป็นจั่งซั้นนะพี่น้องนะคะ นั่นแหละ ก็บ่แปลกใจหรอกว่าผีนำ เพราะว่าในวัดนั้นเพิ่นก็เผานะคะ มันมีเมรุอยู่หั่นเนาะค่ะเนาะ เออ มีเมรุในหั่นนะคะเนาะ เออ ปฏิบัติถึงประจำปี ถึงเวลางานประจำปีเพิ่นก็สิเฮ็ดบุญนะคะนะ เฮ็ดบุญ จบท้ายรายการก็อาจสวดนะพี่น้อง สวดให้คนตาย เอ้ย บ่แม่น ให้คนตุยนะคะเนาะ นั่นล่ะ ที่เพิ่นล่วงลับไปแล้วนะคะเนาะ เพิ่นสิสวดนะ สักบังสุกุลให้นะคะพี่น้อง ยายมาดามนี่ก็เอารูปพ่อใหญ่นี่ไปอีกเด้ เอาไปคือกัน เอาไปนะคะเนาะ พ่อใหญ่ข่อยนี่ก็ตามข่อยคือกันเด้พี่น้อง ตามข่อยคือกันนะคะ ข่อยถิ่มบ่ได้ก็คือพ่อใหญ่ข่อย ลาวฮักข่อย ลาวตามข่อย ก็ข่อยก็บ่มีหยังหลายดอกพี่น้อง ข่อยสิมีเรื่องเว้าสู่พวกเจ้าฟังหลายอย่างอยู่พุ้นนะ มันยาวไปก็บ่ดีเนาะค่ะพี่น้องเนาะ ขอบพระคุณในการรับชมเด้อค่ะ ขอบพระคุณมากมายเลยนะคะเนาะ เออ ขอบพระคุณทุกท่านทุกกำลังแรงใจนะคะเนี่ย ที่มาเป็นพลังแรงใจ พลังแรงบวกให้ช่องยายมาดามเด้อค่ะเด้อ คลิปนี้ก็ฝากไว้แค่นี้ก่อนเด้อพี่น้อง เจอกันใหม่เด้อค่ะเด้อ บ๊ายบาย เจอกันใหม่จ้า